자, 안녕하세요. 허니캠프에 도착을 했습니다. 날씨 너무 좋다, 근데. 오늘 날씨가 추워가지고 이제 잠바를 입어야 돼요. 패딩. 근데 바람도 안 좋고 너무 좋아요. 장작대기 너무 좋을 것 같아요. 준비해보도록 하겠습니다. 무거워, 여보. 괜찮아, 괜찮아. 됐지? 다 끝났지? 이거 쓰자. 빨아야 되겠다. 자, 이제 짐을 다 내렸고 빠르게 세팅 한번 해볼게요. 자, 하나, 둘, 셋. 세팅 끝났습니다. 자, 이제 준비 다 해놓고 오늘 가져온 자방고등어. 자, 자방고등어. 그리고 자, 염지닭 준비했고요. 이제 여기 양파랑 고구마랑 야채 넣고 이제 닭볶음탕 그리들에다가 맛있게 한번 조리해서 먹어보도록 할게요. 아, 벌써 밤 된다, 여보. 일단은 불피로. 불 잘 붙네, 여보, 그래도. 장작이 물 먹어서 잘 안 붙어. 잘 안 붙어? 야, 좀 넘쳐도 상관없으니까. 담아내기. 모르겠다. 넘치거나 말거나. 자, 농사진 고구마 한번 넣어볼게요. 고구마 들어갑니다. 자, 골고루. 모르겠다. 때려 넣자. 야, 미쳤다. 환장한다, 환장해. 에이. 아, 고춧가루 좀 더 넣을게요. 칼칼하게. 야, 듬뿍 넣어. 원래 닭볶음탕에 우리는 저희 감자 넣어서 먹는데 오늘은 자꾸 연기가 잘생긴 사람한테 와. 조심해. 오늘은 농사진 고구마를 한번 넣어봤어요. 야, 진짜 맛있을 것 같은데. 장난 아닐 것 같아. 아, 배고파. 저희가 직접 캔 고구마입니다. 야, 끝난다, 진짜, 이거. 어떡하니? 이거 진짜 인스타에서 막 유명한 집 같은 데서 파는 그 느낌이니까 그 막 톳 느낌이지. 이만한 데 하는 거 있잖아. 그렇지. 자, 가마솥 닭볶음탕 완성됐습니다. 진짜 너무 맛있겠다. 진짜 맛있겠다. 어떡해? 장난 아니다. 먹어보자고, 얼른. 자, 농사진 고구마입니다. 요거 이제 군고구마에 넣어가지고 한번 먹어볼 건데, 이게 금박지를 여러 겹으로 싸야지 대충 싸면은 이게 좀 타더라고요. 우와. 우와. 자, 잘 익은 가운데다가 넣어보겠습니다. 내가 뜯어볼래. 자, 넣어서 수술 이렇게 올려. 고구마야, 잘 익어라. 배고파. 오늘 일품 진로를 준비했습니다. 자, 먹는다? 일단 한 잔 받으시오. 아, 맛있겠다. 깜짝이야. 일품 진로. 1분 찔러. 아, 잘 던져줄게. 1분 찔러. 한 잔 합시다. 합시다. 맛있게 먹겠습니다. 짠. 짠. 이거 완전 좋구나. 좋아. 닭다리 먹어, 잘 먼저 먹어. 먹어봐. 여기 또 있어. 뭐지? 자. 너 어떻게 해야 돼? 미쳤다. 완장한다. 어우, 매워. 매콤해. 여기서 같이 먹을게요. 안 보이니까. 너무 맛있어. 이거 팔자, 여기서 이거.
응? 이거. 콩 끝내준다 진짜. 야, 살 진짜 잘 잡아, 살. 다리 엄청 선명했어. 한잔한다. 와. 이거 진짜 한량한다, 이거. 야, 이렇게 맛있다고? 그냥. 야, 고춧가루 신게 신의 한 수네. 야, 달짝지근하네. 와우. 좀 난다. 아, 여러분. 역시 닭볶음탕 그릴에다가 캠핑 가시면 한번 해 드셔보세요. 무조건. 와, 야. 이게 그냥 영상으로 남기기도 너무 예쁘게 잘 나오고 사진 찍어도 잘 나오고. 자, 오늘도 고생하셨습니다. 고맙습니다. 짠. 어우, 오늘 일품질로가 달다. 달다, 진짜 달다. 아, 손 안 될 수가 없네. 나 비린장 있어? 어우, 좀 많이 맵다. 손맛. 자, 일품질로 오늘 좋네요, 이거. 닭볶음탕에, 어우, 끝난다, 진짜. 잘 어울려. 저희가 원래 오늘 캠핑 안 오려고 했는데 내일 스쿠터 타고 설악산을 갈까 어떻게 갈까 하다가 하다가 오빠가 그냥 우리 밭에 가서 캠핑하자. 그럴 때 닭볶음탕 한번 먹자 해가지고 왔는데 와, 안 오면 큰일 날 뻔했네. 찐이다, 찐. 와, 끝나지? 여러분 불멍의 계절 아닙니까? 맞아, 진짜. 불멍이 내가 너무 하고 싶어가지고 오자 그랬어. 맞아. 해보니까 우리가 여기 지금 3번째야, 올해. 그 처음에 조개찜 해 먹을 때 기억나? 조개찜 해 먹었지. 야, 그때 완전 그리고 장어고 뭐. 장어구 먹고 이제 3번째 거지. 오자. 올해는 진짜 많이 안 왔다. 자주 오자 이제. 근데 여기는 겨울에 와야 돼. 이제 농사 다 끝나고 이게 정리해놓고선. 맞아, 진짜. 그럼 다음 주에 와서 노래 한번 부르자. 노래방 기계 오늘 안 갖고 와가지고. 그러니까 오늘 노래방 기계를 안 갖고 왔어요. 오늘은 이렇게 좀 먹고 즐기고 노래방 기계는 그때 와서 한번 하자. 어때? 오케이. 진짜 죽이나? 퍽퍽살조차도 너무 맛있어. 행복하다. 아니, 원래 오늘 어머니 밭에서 여기 대파가 아직 있어가지고 어머님 이제 가면 대파를 뜯어서 먹어라, 뽑아서. 근데 이제 막 급하게 준비하다 보니까 대파를 잊은 거예요. 근데도 너무 맛있어. 그러니까. 야, 대파도 있고 고추도 있고 지금? 그치? 그러니까 아직 안 캔 게 저기 뭐지? 배추랑 무? 맞지? 배추랑 무랑. 어머님이 작년에도 배추 뽑으셔가지고 저희 김장김치 해주셔가지고 지금까지도 거의 먹고 있고 다 끝날 때쯤 또 김장김치도 하시고. 그치. 그 다음 한번 여기 올 때는 배추를 뽑아가지고 응, 진짜. 인생 첫 겉절이를 묻혀가지고. 자기가? 응. 나 안 할 건데? 내가 할게. 알았어. 이거는 무생채를 한번 해보려고. 자기 무생채 자기, 좋아하잖아. 나 좋아하지. 나 완전 거기다 이렇게 비빔밥 해 먹거나 그러니까. 끝나지. 환장 할 것 같아. 한장 할 것 같아. 한장 하자고 들려, 나. 그지? 환장. 한장 하자고. 아, 진짜 이런 행복을 언제 또. 짠 주세요. 네. I love you so much. 지금껏 살아온 나의 용기를 위해 행복하세요. 행복하세요. 짠. 짠. 진짜 너무 다 보고 싶다, 사람들. 근데 이렇게 밖에서는 그냥 뭘 먹어도 맛있어요. 아유. 아, 근데 너무 이렇게 둘만의 장소에서 이렇게 즐길 수 있는 게 너무 좋고, 제가 살면서 이런 환경을 갖고 있는 남편을 만날 수 있는 게 너무 행복한 거예요. 이거 부모님한테 감사해야 돼. 맞아. 어머님 감사드리고, 또 감사드리고. 저는 진짜 살면서 제 직장생활을 한 17년 하고 있는데, 일상생활 하면서 어딘가 와서 이렇게 쉽게 즐길 수 있는 곳이 있다는 게 너무 행복한 거예요. 저한테는. 너무 좋아요, 그래서. 사랑합시다. 짠. 조금 좀 슬픈 건 시간이 너무 빨리 가. 진짜. 우리 벌써 겨울 지나면 만난 지 이제 2년째? 우리 결혼한 지 1년째? 빨리 만났으면 얼마나 좋았을까, 그렇지? 맞아. 괜찮아. 아직 살 날이 많아, 자기야. 맞아. 할 날도 많고 하고 싶은 것도 많고 진짜 자기한테 빠졌네 또. 아, 소식이야. 아, 고구마 탔겠다. 타면 안 돼. 군고구마 먹는데 정신 팔려가지고
그래도 사는 것 같아. 이거 갖고 와보려고. 이 차는 그냥 세로로 한번 가볼게요. 응. 아씨. 이게 장작이 약간 이렇게 건조가 바짝 안 된 거야. 아우, 절로 간다. 이제 다행이다. 근데 그러면 이제 2차 안주 갑니다. 야, 요즘에 석쇠가 왜 이렇게 비싸? 3,500원이야. 자, 여러분, 이제 숯에다가 자반고등 한번 구워볼게요. 석쇠에다가 숯 준비돼 있어요, 지금. 숯이. 숯이 지금 너무 좋아. 이거 필요 없겠다. 그냥 올리자. 대박이다. 야, 바로 부을게, 그냥. 노르웨이. 근데 노르웨이산이에요. 응. 야, 지글지글. 미쳤다. 제대로다, 이거, 진짜. 와, 미쳤다. 야. 와. 우와. 대박이다. 여러분 먼저 한 입. 야. 그치? 가시 있을 수 있으니까 조심. 이거 진짜 맛있어. 우와. 네. 간 끝나. 짭조름. 끝나지? 이거 진짜 술안주. 야. 뜨거. 주세요. 생선 구이의 계절이 왔습니다. 야, 진짜. 야, 이거지. 여보, 이거 끝나. 끝나. 자기야, 이거 먹어. 이거 먹어도 돼? 덩어리. 예, 오케이. 우와, 연기. 우와. 진짜 맛있지? 와, 미쳤다. 아니, 어떻게 돼? 우와. 오빠는 고등어를 좋아하잖아. 그니까. 부서지지 않고 약간 통통한 살이 많은 강고등어의 계절입니다. 야, 이거 어떡해. 너무 맛있다. 지글지글 짭짭, 보고 짭짭, 지글 짭, 보고 짭, 지글 짭, 보고 짭, 지글. 짠. 이 행복을 누구랑 나눌까, 진짜. 남편이랑 나누죠. 뼈 싹 발라가지고. 야, 살 뜯어지는 거 봐. 어떠니? 숯불고등어의 맛이. 둘리의 가시고기를 먹는 느낌이야. 이거는 장작고등어다, 저거. 둘리의 가시고기? 뭔지 알아? 나의 영양? 가시고기. 알? 뭔지 알아? 가시고기? 알아. 진짜 맛있나. 이야! 올려? 맛을 알겠다. 진짜 맛있어. 우와! 한번 까볼게요. 맛있지? 달다. 우와! 살 봐요, 뭐. 이야. 자기야. 난리 났다, 이거, 살. 고등어 양념구이, 고갈비. 고갈비. 양념된 거. 덩어리. 맛있어? 양념 맛있다. 맞지? 야, 양념 넣은 거. 바로 이 맛이.
정말. 꼭 해 드셨으면 좋겠습니다. 농담이 아니라 너무 맛있어요. 진짜 옛날 막 차에서 먹던 그 연탄구이 그런 고갈비. 네, 맞아. 그런 고갈비의 맛. 자, 한 병 더 달려보겠습니다. 짠! 지글지글 진짜 끝났네 이거 진짜. 지글지글 짝짝, 지글지글 짝짝. 맵다고? 응. 지금 여기 불때가 너무 우와 신기하다. 분위기다. 그러니까. 달짝지근하네. 달짝지근해. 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 빵빵빵. 이런 거 올려도 돼? 응. 어? 그럼 어디서 배웠어? 저 하늘에 별을 따서 너에게 줄게. 오늘도 닭볶음탕이랑 고등어랑 고등어구이. 너무 맛있게 잘 먹고 맞아. 마무리도 볶음밥까지 맛있게 잘 먹었습니다. 술을 이제 거의 일품질로랑 맞아. 새로 페트 한 2병 먹었는데 알딸딸하네요. 오늘 너무 맛있게 잘 먹었고, 그리고 정말 오늘 오랜만에 캠핑 와가지고 행복해요. 오늘도 시청해주셔서 감사드리고, 저희 영상 재밌게 보셨으면 구독과 좋아요 부탁드려요. 오늘도 행복하세요.